ก่ำลังติดต๋ามฮับฟังรายก๋านมองข่าวสารผ่านแสงธรรม ดำเนินรายก๋านโดยอาตมาภาพอนาลัย เจ้าอาวาสวัดหนองเงือก ตำบลแม่แรง อำเภอป่าซาง จังหวัดลำปูน เข้าสู่ช่วงตี้สามนะ ช่วงตี้สามเนาะ ก็เป๋นช่วงตี้มาปะกับบรรดาปี้น้องคณะศรัทธาญาติโยมเฮาต้านตังหลายแหมครั้งนึ่ง อันนี้ก็เป๋นเรื่องราว ก่อนตี้จะฮับโทรศัพท์ก็มีแหมเรื่องราวนึ่ง นั่นก็คือเรื่องราวของสิ่งตี้ดีๆ พ่องเนาะ มาผ่อกั๋นตางหนังสือพิมพ์คมชัดลึก เปิ้นก็ได้เขียนไว้ นำเสนอข่าวนี้ไว้ในช่วงเวลา 18 นาฬิกา 41 นาทีของวันนี้เนาะ ชาวเน็ตแห่ชื่นชมหื้อกำลังใจ๋หนุ่มวินมอเตอร์ไซค์นะ หนุ่มวินรถเครื่อง พร้อมกับส่งลูกก๊าฟรี เผยลูกก๊าบ่มีเงินก็เต็มใจ๋จ้วย อันนี้คือจาวเน็ตในตี้นี้เนี่ย ป้ออุ๊ยแม่อุ๊ยอาจจะบ่ค่อยฮู้จักเนาะ เขาเต๊ก เต๊ก เต๊กมือถือนะ มันไปอู้กั๋นตังในหั้น เปิ้นมีข่าวสารหยัง มันก็ออกในหั้นน่ะอี้นะ แล้วคนก็เข้าไปแสดงความดีอกดีใจ๋ หรือว่าชื่นชมโสมนัสนะ คนตี้ทำดี หรือว่าใผทำบ่ดีเขาก็ปากั๋นไปด่าไปแจ้งหมดนะ อันนี้ยุคบ่าเดี่ยวมันเป๋นอั้น เขาบ่ได้มารวมตั๋วกั๋นเหมือนเฮาสมัยแต่ก่อนเนาะ ป้อหลวงบ้านประกาศเสียงต๋ามสายเยิก เยิกๆ นะ อ้าว วันนี้เฮาปากั๋นมาประชุมลอ อี้นะ เฮาก็ปากั๋นไปตี้บ้านป้อหลวง เสร็จเรียบร้อย หรือก็มากั๋นตี้วัดอี้เนาะ เสร็จเรียบร้อย เฮาก็ปากั๋นอู้กั๋นจ๋า ก็เดือดได้เดือดได้นี่กั๋น ถ้าเวลามีปัญหาเกิดขึ้น หรือก็ชื่นชมดีใจ๋ ถ้ามีข่าวสารเกี่ยวกับหมู่บ้านเฮาได้ฮับรางวงรางวัลอย่างนี้นะ อันนี้ก็เหมือนกั๋นนะ จาวเน็ตในตี้นี้ก็คือว่าเขาไปผ่อข่าวสารต่างๆ นะ บ่ว่าตังเฟซ ตังไลน์ ตังอย่างเงี้ยนะ แล้วเขาก็มาอู้กั๋น ทีนี้ก็เขาก็ไปปะข่าวข่าวนึ่งตี้เปิ้นนำเสนอ ก็บอกว่าจาวเน็ตแห่ชื่นชมหื้อกำลังใจ๋หนุ่มวินมอเตอร์ไซค์ หรือว่าป้อจายนะ ป้อจายรถเครื่อง ส่งลูกก๊าฟรี เผยลูกก๊าบ่มีเงินแต่ก็เต็มใจ๋จะจ้วย จากกรณีตี้มีหนุ่มวินจักรยานยนต์ฮับจ้างรายนึ่งในเขตเมืองพัทยา ตี้ใจ๊จื้อว่าชวลิตนะ ชวลิต อะหยังนะ เพลินบุญ อ๋อ อันนี้เขียนเป๋นภาษาอังกฤษเนาะ อ่านยากหน่อย ชวลิต เพลินบุญ ได้โพสต์ข้อความพร้อมรูปถ่ายในกลุ่มเฟซบุ๊กพัทยาทอล์กว่า วันเนี้ยผมนั่งคิวรอมาประมาณ 5 ถึง 6 ชั่วโมงแล้ว โอ้ กว่าจะได้คิวแรกเนี่ย หรือว่าคิวคนแรกนี่ได้ออกมานี่ก็ได้ออกแอ่วนะ ไปมาไปมารอคิวหั้น พอได้คนแรกปุ๊บ ปรากฏว่าฮับไปละ แต่ว่าอ้ายคนเนี้ยบอกว่าอ้ายบ่มีเงินเน่อ ขอรบกวนไปส่งหน่อย ของตี้อ้ายเนี่ยเปียมานะ ก็ถือว่ายังมีก้าเล็กๆ น้อยๆ แต่ว่าตั๋วเก่าก็บ่กึ๊ดหยังนะ ต๋อนแรกก็กึ๊ดว่า กึ๊ดเหมือนกั๋น ต๋อนแรกก็ว่า เออ บ่าลังบ่มีสตางค์นะ เฮาอีหื้อนะ เออ จั้งมันเต๊อะ ไหนๆ ก็มาแล้วก็ไปส่งเปิ้นเหีย อี้นะ ก็เมื่อกึ๊ดอย่างอี้แล้วก็เลยไปส่งฟรี ตั๋วเก่าก็เลยขอถ่ายรูปตวย แล้วก็เอามาลงในเฟซบุ๊ก ธรรมดาเนี่ยก็บ่ได้กึ๊ดหยัง โปดโธ่ ปรากฏว่ามีคนเข้ามาแสดงก๋านชื่นชมยินดีว่าเป๋นคนตี้มีน้ำจุงน้ำใจ๋วะ เป๋นคนใจ๋ดีเนาะ อย่างอั้นอย่างอี้นะ เออ ล่าสุดเมื่อวันตี้ 27 มกราคม 2564 ผู้สื่อข่าวได้ลงพื้นตี้อู้กับหนุ่มวินมอเตอร์ไซค์ฮับจ้างคนนึ่ง ฮู้จื้อมาทีหลังจื้อว่านายชวลิต พึ่งบุญ อายุ 28 ปี๋ วินจักรยานยนต์ฮับจ้างพัทยาใต้ซอย 1 หน้าฮ้านอาหารแบกะดิน อำเภอบางละมุง จังหวัดชลบุรี ก็ได้เปิดเผยกับผู้สื่อข่าวว่า ฮู้สึกสะดุ้งตกใจ๋ แล้วก็ดีใจ๋ตวยตี้มีคนเข้ามากดไลก์คอมเมนต์ต่างๆ นานา ซึ่งพอได้หันก็ได้ฮู้สึกว่ามีก๋ำลังอกก๋ำลังใจ๋จะต่อสู้บนโลกใบนี้ แต่จะต่อสู้จากภาวะเศรษฐกิจหรือโรคระบาดโควิดนี้ไปหื้อได้ วันตี้โพสต์ในกลุ่มนั้นตั๋วเก่าก็ออกมาเอารถเครื่องเนี่ยก็ไปแบนๆ เป๋นรถเครื่องฮับจ้าง ตั้งแต่เจ๊าก็บ่มีใผตวย แล้วก็ต้องรอคิวเป๋น 5-6 ชั่วโมง กว่าจะได้ เออ ได้ละ วันนี้อย่างน้อยนึ่งก็ได้สักคนนึ่ง อี้นะ บ่ากองคิวแรกนั้นน่ะก็โดนละ ลูกก๊าก็บอกว่า เออ เนี่ย อ้ายเนี่ยนะ บ่มีเงินติดตั๋วเลยอะนะ แล้วก็จ จะเยียะหื้อเหียบ่าเดี่ยวนี้นะ ตั๋วเก่าก็มากึ๊ดใจ๋ว่า เออ แล้วเฮายิ่งใหญ่ดีบ่าเดี่ยวเนี้ย ตังค์ก็บ่ได้หำบ่าเนี้ย โอ้ จ้างมันเต๊อะ ไหนๆ ก็ไหนๆ ละ ไป ตัดใจ๋ก็ไปส่งเปิ้นเหีย อินดูเปิ้น ต๋าเปิ้นต๋าเฮาเนาะ เฮามีเงิน เฮาก็จะเหมือนเปิ้นอั้นกาหา อี้นะ ตั๋วเก่านั้นก็ไปส่งนะ พอส่ง ป้อจายคนนี้ก็บ่ได้กึ๊ดหยังละ พอไปเถิงตี้หมายปุ๊บก็ เฮาถ่ายฮูปกั๋นเนาะ อี้นะ ถ่ายฮูปปุ๊บก็ เออ เอาไปลงเฟซบุ๊กนะ เพราะว่าเฮาได้ทำความดีแล้วก็ปลื้มใจ๋ โอ้ แค่เรื่องน้อยๆ อย่างอี้เนี่ย ก็มีคนมากดไลก์เถิง 8,000 กว่าคนนะ ซึ่งก็ถือว่าเป๋นจ๋ำนวนนักเลย มาชื่นชมสมนัสกับป้อจายคนนี้ ก็เยียะเฮาฮู้ว่าละอ่อนรุ่นใหม่เนี่ย ญาติโยมตังหลายก็ยังเป๋นคนตี้มีน้ำใจ๋ แม้ว่าเรื่องนี้จะเป๋นเรื่องเล็กๆ น้อยๆ นะฮะ แต่ทำหื้อเฮาฮู้ว่าลูกหลานของหมู่เฮาเนี่ย บ่ใจ้ว่าเป๋นคนเลวฮ้ายเสมอไปนะ ในมุมมองตี้ดีๆ ก็มีแหมหลายๆ คนด้วยกั๋นนะ ละอ่อนตี้เป๋นคนดีอะ เพียงแต่ว่าเขาบ่ได้เสนอในสื่อบ่ได้นะ อันนี้ก็เป๋นตั๋วอย่างเล็กๆ น้อยๆ ของละอ่อนตี้มีความ มีกำลัง มีน้ำใจ๋นะ หื้อคนในสังคมนะ แล้วก็บ่มีก๋านทะเลาะเบาะแว้ง ไหนๆ ก็ไหนๆ ละ ทำความดี และความดีนั้นก็ตอบสนองหื้อมีจื้อเสียงนะ เป๋นตี้เชิดหน้าชูต๋าของวงศ์ตระกูลของครอบครัว และนำปาหื้อเกิดขวัญก๋ำลังใจ๋ตี้ดีสำหรับเจ้าตั๋วเปิ้นเนาะ ฉะนั้นก็ขออนุโมทนาตวยเน่อ ไอ้น้องนี่นะ เออ เปิ้นเป๋นคนตี้จิตใจ๋งามเนาะ หน้าต๋าดี จิตใจ๋งามตวย อันนี้ก็สังคมควรตี้จะมีนักๆ เปิ้นฮ้องว่าน้ำใจ๋เนาะ เปิ้นฮ้องว่าเมตต๋านะ เมตต๋าธรรมค้ำจุนโลกนะ บ่กึ๊ดตี้จะโขดจะเกลียดนะ แม้ว่าเปิ้นบ่มีเงิน แต่ตั๋วเก่าก็มีเมตต๋า อันนี้ธรรมะคือข้อนี้เนาะ เอาละ ญาติโยมพุทธศาสนิกชนทุกๆ ท่านเนาะ ตี้ได้ฟังจบเป๋นตี้เรียบร้อยไปก็ อาตมาภาพก็อยากจะหื้อศรัทธาญาติโยมได้ลองโทรเข้ามาอู้มาจ๋ากั๋นผ่อเนาะ วันนี้จัดรายก๋านไปก็โยมโทรเข้ามากั๋นได้เน่อ ตี้หมายเลขโทรศัพท์ 096 680 6683 โยมจดเน่อ จดไว้เน่อ แล้วก็เบอร์เก่าบ่ใจ๊ละนะ บ่ใจ๊ละเน่อ 083 นะ บ่ใจ๊ละ ลบไปเหียเน่อ บ่ใจ๊ละ ถ้าโทรแล้วไปติดสามจังหวัดชายแดนภาคใต้ตั๋วใผตั๋วมัน เออ บ่ใจ๊ละโยมนะ บอกแหมกำจดเน่อ อุ๊ยเน่อ 096 680 6683 096 680 6683 10 ตั๋วนับหื้อดีเน่อ 1790 โทรเข้ามาแล้วเนาะ เจริญปอนโยม กราบนมัสการค่ะต้าน โทรจากไหน สันนาเม็งเจ้า สันนาเม็งเนาะ อ๋อ อนุโมทนา อำเภอสันทรายเนาะ ปี้น้องสันทรายนี่โทรมามัน ๆ ค่ะ พอดีโยมเป๋นอันคนต่างจังหวัดเนาะ พอดีโยมมาเยียะก๋านเจ้า อ๋อ คนเจียงฮายแม่นก่อ เจ้า อ๋อ จ๋ำได้ละ จ๋ำได้ละ ปี้น้องศรัทธาเจียงฮายมาอยู่เพ่หลายปี๋แล้วเนาะ เจ้า ต้าน แต่เจ้าก็โทรบ่ตันเนาะ ตี้อัน อะหยังก็ตี้ต้านว่า ฟังแต่ก่อย สายมันนักเนาะ อย่างบ่าเดี่ยวเนี่ย ถ้าอันโทรศัพท์เหมือนอันเจ้าบ้านเปิ้นก็ถ่ายรูปไว้ นั่นเนาะ มัดผักป้อมอยู่เจ้า อ๋อ มัดผักป้อมอยู่เนาะ ก่ำลังจะเอาไปขาย ของผักชีน่ะเจ้า เอาไปส่งเจ้า แม่น ไปส่ง แม่น ปลูกกาด อ๋อ บ่าเดี่ยวนี้ก็มีโทรเข้ามา แต่อาตมาฮับยังบ่ได้ แต่ก็ยังอู้กั๋นอยู่เนาะโยม มีหลายสายนะ โทรติดกั๋นขนาดเลย โยมอินดูเปิ้นเหมือนกั๋น อ๋อ แต่ก็ดี เดี๋ยวขออู้หน่อยเดียว อ๋อ อู้ได้ นะเนาะ อู้ได้ บ่เป๋นหยัง อู้ได้เรื่อยๆ บ่เป๋นหยังโยม สนับสนุนขนาดนักเลย ตี้อันว่าไอ้น้องนี่ตี้ว่ามีน้ำใจ๋นี่นะเจ้า เออ แม่น โยมเกยปะคนมีน้ำใจ๋ก่อโยม เกยเจ้า แล้วก็ตั๋วเก่าก็คือทำตี้สุดเลย อ๋อ คือว่าอันดีใจ๋เนาะ ตี้น้องเปิ้นทำได้ เจ้าก็พยายามสอนลูกสอนเต้าว่า เออ หื้อเป๋นจาอี้จาอี้เนาะ แม่น คือว่าต้านยอมฮับเลยว่าของต๋าบ่หันนี่นะ ทำไปเต๊อะเจ้า เพราะว่าสมมุติเต๊อะ อย่างบ้านเฮาเปิ้นจะว่าหยัง หมูไปไก่มา แม่นก่อเจ้า เออ แม่น แม่น เฮาเอาของหื้อเปิ้นนะ เฮาบ่ได้หวัง โยมบ่เกยหวังเลยนะ แต่โยมจะได้มา อย่างโยมจะวิจารณ์ มันก็จะมีมา เออ เจ้าค่ะ ถูกต้อง ถูกต้อง เปิ้นว่ามันบ่เข้าต๋า จ๋นว่า เนี่ย เปิ้นว่า ไอ้ ตกน้ำบ่ไหล ไฟลามบ่ไหม้ อย่างเงี้ย ความหมายของเปิ้นก็คือ เวลาเฮาจะตุ๊กข์จะยาก มันบ่ตุ๊กข์บ่ยาก มันจะมีของก๊ำอยู่ เจ้า แม่นละเจ้า เนี่ยโยมอยากหื้อต้าน โอ้ แต่คนเปิ้นฟังนักเนาะ แต่ว่าส่วนนักเปิ้นก็บ่ใค่กล้าโทรอย่าง อ๋อ ห้องเนี่ยเนาะ กะ เปิ้น เจ้า จะใดอาตมาน่ากลัวขนาดนั้นเลยกะโยม บ่ใจ้เจ้า บางคนเปิ้น สุมาแต่อย่างน้องสาวเนาะ น้องสาวจะบอกว่า อู้บ่เก่งเหมือนปี้อะ อี้น่ะเนาะ อ๋อ คือว่า บ่เป๋นหยัง บ่เป๋นหยังละ บ่ถือ อย่าง ก็ว่า อี้เนาะ ไหว้ก็ โอ้ ก็ว่ากับเจ้า กราบนมัสการอย่างเงี้ย เปิ้นบ่คล่อง คือข้าเจ้านี่เคยอยู่โฮงหล่อผ้ามาก่อน เออ อ๋อ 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 ดี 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 เจ้า แม่น แม่น มีกับบางคนนะโยม เปิ้นก็โทร อย่างลูกศิษย์อาตมาเนี่ย บ่ใจ้ใผอะ เปิ้นมาใหม่เนาะ มาปฏิบัติธรรม แล้วโยมเปิ้นก็อัน กราบไหว้สาอาตมา อี้วะ อาตมาก็อดใค่หัวบ่ได้กับลูกศิษย์ตั๋วเก่าก็สอนว่าโยม อาตมาเนี่ยมันของอาตมาเนี่ย ของตุ๊เจ้านะโยม อี้เนาะ โยมก็เรียกว่าโยม เจ้า อี้นะ อี้นะ ก็ใค่หัวกั๋นเหียนะ เพราะว่าก็บ่ถือเนาะ เพราะว่าเฮาบ่ฮู้ เจ้า เออ เฮาก็แนะนำเปิ้นดีๆ บ่ใจ้ว่าไปใค่หัวสมน้ำหน้า หรือเยียะหื้อเปิ้นอายเนี่ย มันบ่เหมาะจะเยียะอั้นเนาะ คนเฮามันมีใผฮู้ไปกู้เรื่องเนาะโยมเนาะ เจ้า เจ้า จริงๆ แล้วถ้าเป๋นไปได้เนาะ ใค่หื้อคนตี้เปิ้นฟังเนี่ย บ่ได้ว่าเขาเจ้าอวดเก่งอวดฮู้หยังเนาะ อู้ได้ อู้ได้ คือว่า ต๋ามตี้ประสบมาเนี่ยเจ้า เจอมาเอ้เนาะ คือกะ โอ้ ภูมิใจ๋เจ้า ตึงวันนี้นะ ถึงจะบ่รวย แต่ข้าเจ้ารวยน้ำใจ๋นะเจ้า โอ้ ดี สาธุ สาธุ อันเนี้ยคือความรวยจริงๆ โยม เจ้า เจ้ามีผักมีไม้ เจ้าก็แบ่งเปิ้นเอ้เนาะ มีของกิ๋น อันไหนตี้จ้วยได้เอ้ จ้วย เออ จ้วยยกของลงรถหื้อเปิ้นก้า จ้วยอัน เอาคนเฒ่าเปิ้นข้ามถนน เออ เปิ้นไปซื้อของตังค์บ่คุ้ม อะยาย บ่เป๋นหยังเนาะ จ่ายหื้อเอ้เนาะ อันนี้ละโยม อันนี้คือสิ่งตี้สังคมบ่าเดี่ยวต้องก๋านตี้สุด แล้วนับวันมันจะหายไปติ๊กๆ อะโยม เจ้า ถือว่าชื่นชม แล้วโยมก็เป๋นมาตั้งเมินแล้วเนอะ นิสัยอย่างอี้นะ แล้วก็ สาธุ หนึ่งในอันดับนั้นก็คือข้าเจ้าเป๋นจิตอาสาของพระราชทาน หล่อเก๊าตวยนะเจ้า โอ้ สาธุตวยเนอะ ทำความดีไปติ๊กๆ เนอะโยมนะ หื้อก๋ำลังใจ๋นะโยมนะ เจ้า เจ้า ตึงวันนี้เจ้าอยู่ภูมิใจ๋ก็เพราะสิ่งนี้ละเจ้า โอ้ อยากหื้อ ดี หื้อคนฟังตี้เปิ้นกึ๊ดตี้ว่า เออ จ้วยไปหยัง อะหยังอันนี้ บางคนเปิ้นมีนะเจ้า แม่น แม่น เนาะ เปิ้นกึ๊ดอันแต่กะ ข้าเจ้านี่ ข้าเจ้ามี ข้าเจ้าจะหื้อ บางครั้งเจ้าทำบุญเปิ้นก็ว่า ฮู้จักคนนี้แล้วก็ฝากเปิ้นไป โอ้ย เจ้า เจ้าใส่หัวจบ เออ ถูก แม่น คือเปิ้นจะอย่างใดก็ต๋าม แต่จิตเฮามันตกละ จิตเป๋นกุศลแค่ เจ้า แค่เนี้ยเนาะ ดีละ บ่ต้องกึ๊ดนัก กึ๊ดนักก็เป๋นตุ๊กข์ เจ้าบ่แม่นคนรวยเจ้า แต่เจ้ารวยน้ำใจ๋มากๆ เออ เฮาทำต๋ามตี้เฮาทำได้ อนุโมทนาเนอะ เจ้า อู้กั๋นม่วนก็อู้กั๋นดี แต่เสียดายมันมีหลายสาย เปิ้นจะว่า เจ้า โอ้ ยังบ่ฮับของเฮาพ่องนี่เนาะ เออ เออ สาธุนะโยม หื้อก๋ำลังใจ๋เนอะ เจ้า นมัสการ เจริญพร เจ้า เออ อันนี้เป๋น อาตมาก็เจื้อนะ เจื้อว่าจะต้องมีแหมหลายๆ ต้านเหมือนกับคุณโยมเนี่ยเนาะ อนุโมทนา เจริญพรโยม เจ้า ฮัลโหล เจ้า นมัสการเจ้า อ๋อ จากตี้ไหนแน่ จากบ้านแควสารภีเจ้า บ้านแควสารภี โอ้ ปี้น้องศรัทธาบ้านแคว วันนั้นอาตมา เจ้า ก็ได้ไปบ้านแควนี่ ฮู้จักอุ๊ยใสก่อ เออ ฮู้จักกะ อุ๊ยใสตี้เปิ้นเสียไปแล้วนะ อันนี้ แม่ลาย อันนั้นลายนะ ลายป้อนบอะ เออ วันนั้นเนี่ย โอ้ กะ ป้อนบสบายดีกั๋นเนาะ เจ้า แม่ลายเขาสบายดีเนาะ เจ้า เจ้า เอ อ อาตมาก็กึ๊ดเติงหาเนาะ อันนี้ก็ญาติเลยผู้ใหญ่ โทรมาบ่นึกบ่ฝัน พอดีวันนั้น เจ้า ไปแวะตี้บ้านอุ๊ยใส แล้วก็ปะกับหลานเปิ้นก็หาเนาะ เปิ้นก็ พอดีก็บ่ได้ไปบ้านป้อนบบ้านแม่สักกำเนอะ อาตมาบ่ได้ไปสักกำ เดี๋ยววันหลังก็ไปแอ่วเนาะ เออ แล้วเป๋นใดพ่อง เจ้า เราฟัง บ้านน้าก็ มีตังเหนือไว้ลอ อันกะ เหนืออุ๊ยใสด้วยกะ อ๋อ แล้วอัน แล้วจ๋ำเสียงได้เอี้ย อู้กั๋นนะโนมกะ เออ อยู่หั้นนะย่า เจ้า เจ้า เออ เอา มีก๋านเปลี่ยนสายเต๊อะ เอา เจริญปอน เจริญปอน ป้อนบ เออ สบายดีเนาะ ป้อนบ สบายดี โอ้ บ่ได้ปะกั๋นเมินหน้อย ตั้งแต่เมื่อต๋อนตี้งานปอยหลวง แม่น เหมือนนักแก่ ใช่ ก็ได้ฟังรายก๋านนี้ประจ๋ำก่อฮะเนี่ย ฟังครับ จะฟังกั๋นมาตลอด อ๋อ อันนี้ของต้าน มันจะฮับยากหน้อย เปลี่ยน ตี้บ้านแคว วัดนี่นะ มันฮับยากหน้อย อ๋อ ต้องไหลหา ตี้ขึ้นเหมือนกั๋น อ๋อ บ่าลางว่าขึ้นไปจั๊นสองบ้านแหงกะ เถิงจะปะขึ้น แต่ฟังมาตลอดนะครับ อ๋อ ดีละ ดีละ อนุโมทนาโดยป้อเนาะ ครับ ตี้ได้ฟังนะ หวังว่าจะติดต๋ามทุกๆ วันพุธนะ คลื่นวัดอันตี้ฟังแบบนี้ คลื่นวัด วัดฝายหิน ฝายหินนะ ใจ้แล้วฮะ เมื่อเจ๊านี่ 5 โมงเถิง 6 โมง แล้วก็เมื่อคืน 2 ทุ่มเกิ่งเถิง 4 ทุ่ม เฉพาะวันพุธวันเดียว 6 โมงต๋อน วันหยังกะ เฉพาะวันพุธฮะ เวลา 5 โมงเถิง 6 โมง อ๋อ เฉพาะวันพุธ 5 โมงเจ๊า 5 โมงเจ๊า 5 โมงเจ๊าเถิง 6 โมงเจ๊า แล้วเมื่อคืนเนี่ย 8 โมงเกิ่งเถิง 10 โมง ครับ วันพุธวันเดียวนะ เมื่อคืนนี้ฟังมาตลอดอะ อ๋อ ดีละ ดีละ ครับ เดี๋ยวอย่างใดเฮาอู้กั๋นหลังไมค์กำเนาะ วันหลังเนาะ อนุโมทนาบุญเน้อ ครับ อยู่ดีมีสุข สาธุ สาธุ ครับ อันนี้ก็บังเอิญแต๊ๆ เลยมาปะกั๋นเนี่ย เปิ้นฮ้องว่าธรรมะเนี่ย จัดสรรมาปะกั๋น เป๋นญาติปี้น้อง ญาติผู้ใหญ่ฮะ ต่างป้อของอาตมาเนาะ 6538 เนาะ อู้กั๋นม่วน จ๋ากั๋นหวาน ปี้น้องศรัทธาญาติโยมเน้อ เจริญปอน กราบนมัสการเจ้า อ๋อ อันนี้คุณโยมดีเจเนาะ พิสมัยแม่นก่อ เจ้า เจ้า วันนี้ฮู้สึกเสียงลุ่มลึกสุขุม อ๋อ ใค่หลับกะจ๊ะ บ่ใจ้เจ้า เช้านี้ก็ฟังอยู่ อ๋อ แต่บ่ได้โทรเนาะ เสียงบ่มีเลย เอ้า เป๋นหยังฮะ เป๋นหวัดก่อ เสียงบ่มีเลยแต่ต๋อนเจ๊า อ๋อ คุณโยมเป๋นหวัดกะฮะ มันบ่ฮู้เหมือนกั๋น ต๋อนเมื่อเจ๊านี่เสียงหายไปเลย อ๋อ มันอาจจะเป๋นเพราะอากาศเย็น ต้องไปกิ๋นน้ำอุ่น ใจ้ เจ้า ใจ้ กิ๋นน้ำอุ่นนี่มันจะดีขึ้น ใช่ เพราะว่ามันเย็นเป๋นธรรมดาเนาะ บางทีบางคนก็เสียงหายไปเลย บ้านข้าเจ้าน่ะมันใก้ก๋างต้งจ้ะต้าน เออ เปิงตี้เต๊อะ ก๋างต้ง ก๋างนา แล้วก็มีน้ำเหลืองอยู่ใก้ๆ อะ แม่นๆ มันจะหนาวนั้น หนาว อาตมาเกยขี่รถ โยม นั่งรถขี่รถไปกับโยมเขารถเครื่องเนี่ยนะ ต๋อนเมื่อคืนต๋อนเป๋นเณรนะ สังเกตถ้าเข้าหมู่บ้านมันจะอุ่น แต่ถ้าออกจากหมู่บ้านไปแหมหมู่บ้านนึ่ง ระหว่างนั้นมันเป๋นนาเนี่ย มันหนาว หนาวขนาดโยม เออ อันนี้เรื่องแต๊นะ เรื่องแต๊เลย จ้ะ เออ เพราะฉะนั้นคนตี้อยู่ตังนากา อยู่ฮิมน้ำ อยู่อย่างนั้น เปิ้นจะเย็น จะหนาวเป๋นพิเศษกว่าตี้อื่น เจ้า ต้องระมัดระวังสุขภาพตวยนะโยมเน่อ เพราะว่าเป๋นดีเจต้องฮักษาเสียงตวยเนาะ น่าจะ เฮาก็บ่อยากหื้อตั๋วเก่าเป๋นอย่างนั้น จ้ะ นั่นน่ะ ก็จะได้อนุ ฮะ เพื่อหื้อกำลังใจ๋ซึ่งกั๋นและกั๋นตวย เมื่อก่อนนั่นน่ะ ข่าวตี้สลดใจ๋ ตี้ฆ่าปี้น้องกั๋นนะเนาะ เปิ้นว่า เปิ้นฮอเปิ้นว่าเนาะ ลุมพระลายหมาเห่า คนกำเก่ามันจ้างผิดกั๋นนะเนาะ แม่น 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 ลุมพระลายหมาเห่า คนกำเก่าจ้างผิดกั๋น มันผิดกั๋นแต๊น่ะเนาะ เออ นั่นน่ะ อันนี้มันใจ้ผิดกั๋นเลย มันบ่ใจ้ผิดธรรมดา มันฆ่ากั๋นต๋าย โหดร้าย โหดร้ายไปหน่อย นั่นน่ะ เจ้า เขาเจ้าฟังก็ โอ้ ท่านหัวยิ้มไปเจยเนาะ เพราะเห็นฤทธิ์ก็โชว์เลยเนาะ อ๋อ เจ้า อ๋อ อ๋อ ดี ดี นมัสการนะเจ้า สาธุนะ หื้อกำลังใจ๋เหมือนกั๋น สาธุ สาธุ เจ้า เจริญปอน คุณโยมดีเจพิสมัยนะฮะ ซึ่งก็ฟังมาตลอดนะ ธรรมะคลายเครียดนะ ญาติโยมติดต๋ามรับฟังรายการของเปิ้นเน่อ ปี้น้องศรัทธาเน่อ อันนี้เปิ้นมาฟังโดยตลอดเนาะ หื้อกำลังใจ๋กั๋นตลอดเลย อ่ะ ญาติโยมนะ เปิ้นบอกว่าต้องบอกเบอร์บ่อยๆ มันๆ ไว้นะ บ้านนี้บ่ต๋าเตื้อ เดี๋ยวกั๋วว่าอันบ่ฮู้เนาะ หรือว่าเปลี่ยนเบอร์ใหม่นะ 096 680 6683 เบอร์เดียวเองเน่อ เบอร์อื่นบ่มีแล้วเน่อ 096 680 6683 เนาะ อ้าว เลข 9946 โทรเข้ามา ขออนุญาตฮับสายก่อนเนาะ เจริญปอน อาจ๋ารย์เจ้า ไหว้สาเจ้า จ๋ำได้แล้ว จ๋ำได้ก่อ จ๋ำได้ โทรหมู่จักกี่เตื้อมันบ่ติด ยายโทรกี่เตื้อเนี่ย หัวแม่มือบวมหมดแล้วกั๋นเนี่ย หัวมือแป๊บอะ เออ มือปอแป๊บนึงอะ เออ เดี๋ยว มือแป๊บกับปากเป๋นปอดนี่มันเหมือนกั๋นก่อ เออ ปากเป๋นปอด ถ้าปากเป๋น ปอด ถ้าปากเป๋นปอดเนี่ย หมายความว่าเฮาเดือดหัวละอ่อนมันได้ ว่าปากบ่เป๋นปอดอะไรนะ มันถึงบ่ฟังเลยเนี่ย บ่เดือด บ่เดือด แต่ไปจ่มเนี่ย ข้อยอะ เออ ดีละ ดีละ เป๋นน้ำบุญ มันย่อย มันย่อยดีละ ถึงว่าจะเนี่ย กินเนี่ย กินเนี่ย กิน โอ้ กินเนี่ย เอาอี้ เดี๋ยวถามก่อน เขามากิน เขามากินก็กิน กินก็ต๋ามใจ๋เขา แล้วแต่กายถ้วยไว้หั่นนี่ บ่มา มาจ๊าก็บ่ได้ละ เออ เข้าใจ๋โว้ย ถ้าบ่มานี่กายถ้วยเน่อ อย่าว่าอย่า อัน โยมถาม แต่ถ้าสมมุติว่า เปิ้นหื้อยายเนี่ย อายุ 100 ป๋ายนะ ยายเอาอะนะ บ่เอาอะ เปิ้นยาย 100 ป๋าย ก็สุดแล้วแต่บุญแต่กรรมของมันนะ แม่น เนาะ แม่น ถ้ายายแข็งแรง ถ้ายายแข็งแรงก็เอาอยู่เนี่ยเนาะ เจ้า ถ้าทำแข็งแรง เตียวไปไหนได้ แต่นี่ก็ยังแควนหน่อย เออ แต่ถ้า มานอนเมืองนี่เขาบ่เอาขอ ก็นึก โอ้ ก็จึงว่าไปนอนเมืองนี่นะ ก็นึกว่าอยู่บนเตียงแล้วเขาป้อนข้าวป้อนน้ำแล้วมีความสุขกับมัน เออ เมา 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 ก็เลย เข้าใจ๋ ขออีกครั้ง ครั้งหนึ่งยังเชื่อกะ โหดร้ายนะ เขาไปหันเขาเปิ้นเดิน เปิ้นนอนเตียง ลูกเต้าเปิ้นยังค้างยังเชื่อนั่นนะ นั่นเนาะ นั่นเนาะ หันหลาย หลายคนละ แม่น แม่น แต่บางคนเปิ้นก็ดีนะ เปิ้นก็อดทน เปิ้นก็ดีใจ๋ตี้ได้อุปถากป้อแม่อี้เนาะ แต่เถิงจะใดถ้าเฮาเลือก เฮาก็บ่ใค่ไปเป๋นภาระอันเนาะ แม่น แม่น เจ้า แต่คนเฮามันเป๋นไปต๋ามกรรม ก็บ่ต้องไปเสียใจ๋อะหยังนะ อยู่เพื่อมีเป้าหมายชีวิตเนาะ เออ อย่างแม่อุ๊ยนั่นเนี่ย ซ้ำ ต๋าย จะต๋ายก็กั๋ว นั่นเนาะ กั๋วบ่ต๋าย จีวิตลงเฮือนก็กั๋วบ่ต๋าย แม่นเนาะ เออ คนเฮาได้ อ่ะ เป๋นตุ๊กข์ไปต๋ามนั้น แล้วยายเนี่ยฟังรายก๋านอาตมานี่ตลอดเนาะ ตลอดละ เออ ฟังแล้ว จนจบ ม่วน ว่าถ้าจบเมื่อใดก็ไหว้สาก็จบกั๋นแล้วอะ อ๋อ ดีละ ดีละ เป๋นก๋ำลังใจ๋หื้อกั๋นและกั๋นเน่อ อาตมาก็เป๋นก๋ำลังใจ๋หื้อยายเน่อ เจ้า เจ้า อ่ะ โชคดีเนาะ เจ้า ไปวัดทางหน้า สาธุ สาธุ ไหว้สาแล้วไปวัดให้นา ไหว้ ขอหื้อเกิดกันร่างก๋ายแข็งแรง อยู่ดีมีสุข อย่า ก็ปอใจ๋ละเนาะ แม่น แม่น แม่นละ แม่นละ ใจ้ว่าฮอมซาวขอถูกหวยรางวัลตี้นึ่ง โอ้ ใจ้ อันนั้นใค่เกินกะ กำไฮเกินควรเหรอเมาะ นั่นเกินลงไป เกินโควต้าไปเมาะ ตั้งฮอมซาว เออ เนาะ ขอถูกหวยรางวัลตี้นึ่งเนี่ย เออ เนาะ อ่ะ จะได้อยู่ดีมีสุขเน่อ วันพูกไปวัดไปวาด้วยความผาสุกเน่อ ยายเน่อ เจ้า เจ้า ไหว้สา สาธุ เจ้า สาธุ เป๋นก๋ำลังใจ๋เน่อ เจริญปอน เจ้า เออ อันนี้เปิ้น โอ้ คนเฒ่า สติปัญญาหูต๋าดีแน่นอนเนาะ อาตมาเจื้อว่าเปิ้นต้องคงจะมีสุขภาพตี้ดีนะ จะได้ก็เป๋นก๋ำลังใจ๋หื้อทุกๆ ท่านนะ แล้วก็ยายตี้เปิ้นผ่านไปนั้นโตยเนาะ บ้านเฮา ยายนี่มันเป๋นกำใหม่เนาะ เฮาก็ว่าไปต๋ามละอ่อนรุ่นใหม่ แต่ตี้แต๊แล้วเปิ้นฮ้องแม่อุ๊ยนะ แม่อุ๊ย ป้ออุ๊ย ถ้าอาตมานี่ยองเนี่ย บอกว่าป้อโลง แม่โลง อี้ลอ เออ บ่ใจ้ป้อหลวงบ้าน แม่หลวงบ้านนะ หมายถึงป้ออุ๊ย แม่อุ๊ยนั่นน่ะ ป้อโลง แม่โลง นะ สมัยก่อนเปิ้นว่า หลวงดี หลวงใจ๋ นี่นะ เปิ้นว่ากั๋นอั้นเนาะ เออ เดี๋ยวมันก็เปลี่ยนไปต๋ามยุคสมัย แต่เฮาก็บ่ ถ้าอนุรักษ์ได้มันจะดีนะโยมนะ เออ 0193 นะ ขอเจริญปอนเนาะ เจริญปอนโยม กราบนมัสการเจ้า โอ้ โอ้ หายแล้ว เดี๋ยว หายไปแล้วก็เลยบ่ได้ติดต่อติดตาม เดี๋ยว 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 เจ้า นึกว่าบ่จัด เดี๋ยว เดี๋ยว ฟังเตื้อ ฟังเตื้อ ฟังเสียงผ่อยังนางเอกมาเหรอ นางเอกลิเก เดี๋ยวต้องถามก่อน อยู่ตี้ไหนโยม อยู่ตี้ไหน อ๋อ โยมอยู่ดอยสะเก็ดเจ้า คนดอยสะเก็ดเปิ้นถึงอู้ม่วนกั๋นเอี้ยกะ เจ้า ม่วนอี้เจ้า เออ ม่วนแต๊นะ ม่วนแต๊ ม่วนแต๊ เจ้าตั๋วยังบ่ฮู้เลยว่าอู้ม่วน เออ เนี่ย ม่วน ม่วนกะ ม่วน เดี๋ยวถามก่อนว่าอันฟังรายก๋านอาตมาบ่อยครั้งก่อเนี่ย บ่อย แต่อันหายไปเจ็ดเมินนะเจ้าเนาะ ก็จะขี้กด บ่ฮู้จะกด เปิ้นเป๋นว่าอันท่านเปลี่ยนเบอร์ใหม่เนาะ ใช่ ใช่ อาตมาเปลี่ยนเบอร์ใหม่ฮะ ก็ต้องขออภัยตวย โอ้ ก็ถึงว่านั่นแหละ ก็เลยโทรหาบ่ติดสักเตื้อ กดอยู่หั้นนี่นะ เจ้า โอ้ ถ้ามันไปพดอยู่สามจังหวัดชายแดนใต้นะ แขกห้ามได้ยุ่งนะ ตั๋วใผตั๋วมันเนาะ เออ นั่นเนาะ นั่นเนาะ ท่านสบายดี สบายดีต๋ามอัตภาพคุณโยม แล้วโยมก็สบายดีเนาะ เจ้า สบายดีเจ้า ชอบข่าวไหน ชอบข่าวไหน ทุกข่าว ชอบทุกเรื่องอะเจ้า อั้นกะ ชอบทุกเรื่อง แม่น แต่ ค่ะ ชอบทุกเรื่อง แล้วก็ฟังไปจะอั้นนะกะเจ้า ม่วนดีเนาะ ได้ความฮู้ ได้ธรรมะ โดยข้อคิดเนาะ เจ้า เจ้า ชอบธรรมะมากกว่า แม่น แม่น สอดแทรกในธรรมะ เจ้า แล้วเฮาได้ความฮู้ แล้วเฮาฮู้สึกจื้นใจ๋ได้ เจ้า เย็นใจ๋ จุ่มใจ๋ดีเจ้า ธรรมะนี่เจ้า แม่น แม่นเนาะ โอ้ ดีใจ๋ตี้ได้ติด ติด โทรติดอ่ะ อาตมาก็ดีใจ๋ได้ฮับโยม อนุโมทนาเน้อ หื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋นเน้อ เจ้า นมัสก๋าน ติดต๋าม เจ้า สาธุ สุขภาพแข็งแรงนะเจ้า เหมือนกั๋นเน้อ สาธุ สาธุ เจ้า สาธุ สาธุ อันนี้คุณโยมมาจากปุ้นเน้อ ดอยสะเก็ดเนาะ ก็ดีใจ๋ว่า ก็ดีใจ๋เนาะ ได้ฮับทุกๆ สายโยมตวยเนาะ ทุกๆ ท่านตี้ได้อยู่เป๋นก๋ำลังใจ๋ อาตมาโทรมาบ่ขาดสายนะเนี่ย เพราะว่าช่วงเวลานี้โยมตอบฮับได้ดีเหลือเกินนะ อาตมาก็มีก๋ำลังใจ๋ บางที โอ้ย รอแล้วรอแหม รอฮ้องเพลงรออยู่หั้นนะ รอ รอ รออยู่หั้น แล้วก็บ่มีใผโทรมา ใจ๋อ่อน ใจ๋อ่อน โยมมันบ่มีก๋ำลังใจ๋ เปิ้นจะฟังเฮาอะ อี้นะ จ๋าบ่ดีเปิ้นบ่กล้าโทรมานี่ เสียงเฮาถ้าจะดุล้ำไปก็ฮู้อี้เนาะ อ่ะ เจริญปอน 9948 โทรเข้ามา เจริญปอนโยม กราบไหว้สาพระอาจารย์เจ้า จ๋ำได้ละดีใจ๋ก่อย ปี้น้องคณะศรัทธาจากอันป่าเส้าเนาะ เจ้า อยู่ป่าเส้าเจ้า ไหนว่าอาตมาปฏิบัติธรรมกับอาตมาอี่ บ่ใจ้เออ ยังได้ไปตำเดียวเจ้า แปะไว้ก่อนมันก่อ เจ้า เลยจ่ายเมื่อใดเนี่ย ไอ้น้อยก็หันมาฮ้องตำเดียวก็บ่ได้ปะกันนะเจ้า คือ ไปปะกันวันงานขาวดำ โยม วิจารณ์ตำเดียวเจ้า แม่น โยม โยมหันอาตมาเออ หันกะเจ้า อาตมาบ่ใจ้หันโยม โยมไป กันหลายคืน โอ้ พระอาจารย์ทำมาหาอันลุงน้อยนี่ลอ อ๋อ คือ เดี๋ยว คืออี้ วันเส วันเสโยมลุงน้อยมาอุปัฏฐากอาตมาอยู่ มาถือถุงย่ามหื้ออยู่ เพราะว่าโยมลุงน้อยเป๋นลูกศิษย์เนาะ แล้วทีนี้เปิ้นก็ จ้ะ พอดีเปิ้นแถมแต่โจรคุณโยมแต่กะเนาะ จ้ะ วันหลังจะบอกหื้อเปิ้นนะ ละอัน จ้ะ พอดีว่าวันนั้นเนี่ยอาตมาไปเตสน์เนาะ ไปเตสน์ธรรมบรรยายเมื่อคืน แล้วก็หันคุณ บ่ฮู้จักคุณโยมไง ถ้าฮู้จักแล้วก็ได้ตักกั๋นเอียกะ เจ้า โยมก็อยู่หลังเจ๊ยงหั้นนะเจ้า หลังเจ๊ยง เปิ้นว่าใก้กั๋นหั้นนะกะ จ้า ตันแต่ไปตักพระอาจารย์ อาจารย์ฟังสิเจ้า จ้า อยู่ไก๋นี่เนาะ จ้า เอาเป๋นว่าเดี๋ยวโอกาสหน้าก็ได้ปะกั๋นเนาะ เจ้า แล้ววันนี้ฟัง แล้ววันนี้ฟังรายการแล้วก็ชอบเรื่องหยังพ่องนะ วันนี้ว่าแต่เจ้า ตันจะก้าวเพิ่นโลลืมเพิ่นเลยจ้ะ ไปฟังคืน ไปฟังคืนอื่น โอ้ แสดงว่าจะแฟนพันธุ์แต๊แล้วเนี่ยเดี๋ยวนี้ ใช่ คือวันนี้มันลืมไปจ้ะ อ๋อ เป๋นหยัง เป๋นหยัง คนเฮาลืมได้ ก็จบละ โอ้ วันนี้วันพุธนี่เนาะ เลยฟังโทรมา ไล่หมุนมาตางที่ ซ้ำไปเจอคืนละปูนมันรบกวนจ้ะ มันหาคืนปะจ้ะ ก็เลยปะกั๋นสักกำ แล้วก็ไปพอเบอร์ใหม่นี่ก็ลืมไปจ้ะ ก๋ำลังว่าได้ยิน ตอนพระอาจารย์บอกเบอร์กำลูนจ้ะ อุปสรรคหนักแต๊เนาะ จ้ะ แต่เป๋นหยัง เดี๋ยวโอกาสอย่างใดก็ติดต๋ามรับฟังรายการอยู่ตลอดนะโยม จะได้ก็ติดต๋ามตวย จ้ะ แล้วก็มีโอกาสก็เข้าไปปฏิบัติธรรมตี้วัดพระธาตุเนอะโยมเนอะ แต่ช่วงนี้เปิ้นปิดอยู่เนอะ จ้ะ จ้ะ เจริญพรนะ สาธุเนอะ สาธุ กราบไหว้สาเจ้า สาธุ ก็อนุโมทนากับญาติโยมทุกๆ ท่านทุกคน โดยตรงปี้น้องหมู่เฮาทุกท่าน บ่ว่าจะละปูน เจียงใหม่ ลำปาง ตี้ไหนก็ดีเนาะ เวลามาถึงช่วงท้ายหั้นแล้ว ญาติโยมตังหลายนะ ไม่มีงานเลี้ยงไหนไม่เลิกลานะ ภาษิตจีนเปิ้นว่าอย่างนั้น เฮาก็คงจะต้องอำลาญาติโยมศรัทธาหมู่เฮาไปก่อนเนาะ วันพุธหน้านะ ศรัทธาญาติโยมมาปะกั๋นเนอะ ทุกๆ วันพุธนะ เวลา